చీనీ అవ్వ డాక్టర్ లేదు పాలిచ్చినాక కొద్దిసేపు బర్పింగ్ ఏమన్నారు అంతే. ఇక మా మమ్మీ డాడీ చేసిన వాళ్ళు చేసినట్టే పొద్దున్న రాక తెల్లని రాక ఇప్పుడు నైట్ 12:30 అవుతుంది. ఇప్పుడు కూడా చేసుడు అవసరమా చెప్పుర్రి? అరే గుద్ది గుద్ది పంత నొత్తాంది. ఏడ్తనేమో అయ్యో మళ్ళీ పాలకు కావచ్చు అని పాలిస్తుంది మా మమ్మీ. నా బాధ ఎవరికి చెప్పుకోవాలి? చీనీ అవ్వ డాక్టర్ లేదు పాలిచ్చినాక కొద్దిసేపు బర్పింగ్ ఏమన్నారు అంతే. ఇక మా మమ్మీ డాడీ చేసిన వాళ్ళు చేసినట్టే పొద్దున్న రాక తెల్లని రాక ఇప్పుడు నైట్ 12:30 అవుతుంది. ఇప్పుడు కూడా చేసుడు అవసరమా చెప్పుర్రి? అరే గుద్ది గుద్ది పంత నొత్తాంది. ఏడ్తనేమో అయ్యో మళ్ళీ పాలకు కావచ్చు అని పాలిస్తుంది మా మమ్మీ. నా బాధ ఎవరికి చెప్పు